কিতা বে, তুমরা কই আছকু আস্তা দিন ধরি? তুমরারে ফোন করি, তুমরা দুইওগুয়ে দি ফোন ধরো না। কই থাকো দুইওগু আস্তা দিন, হ্যাঁ? আসসালামু আলাইকুম, বড় ভাই জানে। আসসালামু আলাইকুম ভাইসাব। ওয়ালাইকুম সালাম। তুমরা আস্তা দিন কই থাকো? তুমরা দুইওগুরে ফোন করতে করতে শেষ, দুইওগুয়ে ফোন ধরো না। কিতা আরম্ভ করছো দুইওগুয়ে? আমরা কিতা কাম কাজ নাই নি ভাইসাব? উদার মাতান দিলাইবা ফোন, তে ফাইতায় কিলা? কাম কাজ নাই নি, অউ আইছি কাম থাকি বেদায়। উদার না মাতান কুনানো? সকাল থাকি ফোন ধরাম দুইওগুরে, ফোন ধইরা তো একবার কইতায় পারো বিলে ভাই ব্যস্ত আছি বা কিতা আছি, তুমরারে ফোন করলে কেনে মিলে না? ভাইসাব, জানি না আপনে কিতা বুঝইন, আমরা অফিস আদালতে গেলে ফোন ধরা যায় না, বুঝছইন নি? আদিল গেছে, তুমি জানো, আদিল গিলা কাম করে। তাইন তো ইতা বুঝরা না, তাইন তো রেস্টুরেন্টো কাম করইন না নি। ওটার লাগি আচ্ছা, কিতা অইছে? আচ্ছা, কামিল জিকাইন বড় ভাইরে, কিতা অইছে? কিতার লাগি বড় ভাই অত ফালাফালি কররা? অত পেরেশানিয়ে ফোন দেরা, কিতা কইলাও রে ভাইসাব, কইলাও। বাবা, করাম। তুমি এক কাপ চা দেও, আর অউ মুড়ির ফট্টা আইনা দিও, আর অউ মোমোজর দাদি একটা গোয়ার খিলি বানাইয়া দিও সুন্দর কইরা। ফোন করলাম তুমরারে কিতা, তুমরার হোয়াটসঅ্যাপো দে এই বড় দেখা একটা বিশালের ছবি পাঠাইছি, তুমরা দেখছো না দুইওগুয়ে? ইটা তো ভাইসাব ইউটিউবো মিলে, ইটা তো ইউটিউবো দেখি আমরা, ইটা দেখিয়া কিতা অইতো? আমি আর দেখছি না, একবার দেখছি। কামিলে দেখছো নি? ফটো আইছে দেখছি, একটা হোয়াটসঅ্যাপো দিছো, ফটো এটা দেখছি তো এটা। এটা কিতা অইছে? আমি তোরে কিতা ইউটিউবের ইটা পাঠাইছি না, ইটা গরু কুরবানির লাগি একটা দেখেছি, অউ ওটার ছবি তুমরারে দিছি। ও বড় বিশালর যে ফটো দিছো ওটা নি? ওই বড় বিশাল যেটা দেখছো, মানে কত বড় দেখা একটা, অউ ওটার ছবি হোয়াটসঅ্যাপো দিছি, অউ কুরবানির গরু একটা লইছি তো আমি। আচ্ছা, আচ্ছা, আচ্ছা। এটা তো লাগে অস্ট্রেলিয়ান এই বিশাল বা। ওই, ও, তো কথা ঠিকউ আছে, ও ইটা অস্ট্রেলিয়ান, ও ইটা গরু তুই পাইতে পাইতে কি দেশো। অখন ইটার দাম অইলো গিয়া এই 10 লাখ টেকা, বুঝছত নি? মাত্র 10 লাখ টেকা। অখন কুরবানি এ কিতা মাতেন বা? 10 লাখ টেকা, কামিল। হ্যাঁ। মাথা ঠিক আছে নি ভাইসাব? মাথা ঠিক থাকতো না কিতার লাগি? কুরবানি যদি দেই, হলাখান দেই না, গাঁওর মাঝে যদি আস্তা ইউনিয়নের মাঝে যদি বাছা বিশাল একটা দেই না, তে কিতার লাগি বে তিন ভাই লন্ডন? আমি বুঝি না, কামিল। ভাইসাব। 10 লাখ টেকা দিলে এখানে এটা দেখা। ভাই, এবো ঈদর 5 সপ্তাহ বাকি রইছে। ভাইসাব দেখি এখনো পাগল অই গেলা। কিতা বুঝি না, আমার মাথা ঘুরার এখন। এই, অখন 5-6 হাপ্তা, নিয়ারলি 6 হাপ্তার কান্দাত রইছে। ও তো আগে পাগল অই গেলা, বুঝলাম না। এর মাঝে 10 লাখ টেকা দি দেখা দেখিলেন, এটা কিতা মাতো? এ পাগল অকল, আমার কথা বুঝো। অখন যে দেখা 10 লাখ টেকা দি দাম ফুরাইছি, ইটা 5 হাপ্তা বাদে অইবো 15 লাখ টেকা। এর লাগি ইটা আগর লগে ফুরাইয়া রাখিছি। এর মাঝে তুমরা আমার মাত হুনো। ই ইউনিয়নের মাঝে সকল সময় আমরা বড় বড় বিশাল অকল কুরবানি দিয়া আইছি। ইবারও তো আমরা বড় বিশাল কুরবানি দিতাম অইবো না। তুমরা যখন টুটমুট উকাই গেলো দুইওগুর। 10 লাখ টেকা দি ভাইসাব, আমরার তো তৌফিক থাকতে অইবো 10 লাখ টেকা দিতাম। তুমি কিতা নাম করাত লাগছো নি? তুমি কিতা নাম করাত লাগছো না কিতা? কিতা মিয়া, চার মাঝে চিনিও দিছো না, তো চিনি আরেকটা দেওয়াই না। নাম করাত কিতা লাগতাম রে? আমি যে সময় আগে আছলাম একলা, এই সময় তুমরা যে সময় ছোট ছোট আছলা, আমি দিছি না নি কুরবানি? হানিফে, তুই কি মাতছ না কেনে? দিছো তো, ইখান কেউ না করের নি। অখন হুন, বড় বিশাল দেখা ইটা দেখিলছি, অখন টেকা কুনদিন দিতায় দুইওগুয়ে অখান কও, বুঝছত নি? আমি অউ কিতারে কইয়া আইছি, বেলেকালের কইয়া আইছি, আমার টেকা বেলেকালায় আমি পাঠাই দিমু, আর তুমরার টেকা কুনটা তুমরার দেশো পাঠাই দেও, বুঝছত নি? ভাইসাব, আমি আপনারে কই, ভাই, আমার যতখান সামর্থ্য আছে, আমার খাইয়া বাইচ্চা যত থাকে দেরি দি, আমি যেলা পারি ভাইসাব, আমি অউলা দিমু। আমি নাম ফুটানিত নাই, আপনার লাখান কামিল কইয়া দে বড় ভাইরে যে গাঁওর মাঝে বড় একটা বিশাল দিতাম, ইটাত নাই। আমি যেলা পারি, আমি বকরি একটা দিলাইমু ভাইসাব। কামিল, তুই ভাইসাবরে আমি কইছি বা, আমি কইছি বড় ভাই অনে 10 লাখ টেকার ই কিতাত গেলা কিলা তাইন, ইটা কইতে পাইলা তাইন। ওগু একটু তোরা বুঝি ধর। এই, তুমরার দুইওগুর শরম করে না? হ্যাঁ? সত্তার আর জব্বার অইলো গি আমার বন্ধু। সত্তারে লইলছে 5 লাখ টেকা দি অলরেডি দেখা একটা। জব্বারেও লইলছে দেখা একটা 7 লাখ টেকা দি। আমার বন্ধু এক লগে আইছিল লন্ডন। অখন আমি যদি তারার চেয়ে বড় গরু কুরবানি দেই না, তো অইবো নি? আমি তো অইবো রে ভাই 10 লাখ টেকা দি কুরবানি, বুঝছত নি? আমরা তিন ভাই লন্ডন বে। সত্তার আর জব্বার হিদিন আইয়া যদি দিত পারে 5 লাখ টেকা দি আর 7 লাখ টেকা দি দেখা একটা, তে আমরা কেনে 10 লাখ টেকা দিতে পারতাম না? কিতা মাতো বে তুমরা ভাই? ইতো দেখা যায় ভাইসাব, আপনে লাগাইছইন নাম ফুটানিত, কুরবানি দেওয়ার লগে কুনু লগ না, আপনে নাম ফুটানিত লাগি গেছইন। আমি কইছি ভাই, এরা দিল করি, তা তুমি দেওয়া লাগবো, এমন কুনু কথা আছে না ইটা? তুমার তো তৌফিক থাকতে অইবো। কিতা মাতছস তুই? তৌফিক থাকতো না। তিন ভাই লন্ডন, তিন ভাই লন্ডন দেন। ই আমি বুঝি না ভাইসাব, আপনে কুন হাদিসো পাইলা যেন কুরবানি ফাটাফাটি করিয়া কুরবানি দেওয়া লাগবো, বড়, সব থাকি বড় দেওয়া লাগবো? হাদিস দেখাইস না, হুন। আমরার ইউনিয়নের মাঝে সকল সময় সকল বড় গরু দি আমরা আইছি, আমরা কার নাতি, ডেকা আজির নাতি, আমরা ইটা বুঝতে অইবায়। সকল সময় বড় বড় গরু অকল আমরা কুরবানি দিয়াইছি। অখন অউ সত্তার আর জব্বার হিদিন লন্ডনি অইয়া আমরার চেয়ে বড় গরু কুরবানি দিলাইতো। ইতা কিতা মাত মাতো তোমরা? বাহ, মেজো ভাইসাব। হুনো, বড় ভাইসাব যেতা মাতরা, ইতা মাত ভাই, আমার এজনে মাথাত ধরের না ভাই। ই 10 লাখ আর 15 লাখ আর কিতা, ইতা অত, ইনো নাম ফুটাইবার লাগি কুরবানি কেউ দিলে, মানে দেওয়ার তো কুনু কিতা নাই। কুরবানি মানষে তো তুমার তৌফিক মান দিতে তুমি কেন? আমি অনেক ঋণ করি তুমি আমার কুরবানিটা। আমার তো আমি। তুই কামিল বুঝ, অত বছর ধরি যেনে বড় বড় টেকা দিয়া আইরা, এর নাতি, হের নাতি কইরা যেনে, ই ঋণ করি করি দিয়া বাদেও তো ফস্তাইন্তে। 6 মাস লইয়া টান দে বেলে তেলা পয়সা মারতে। তাইন প্রত্যেক বছর তাইন উতা করইন। এই হুন, বড় দেওয়া যায়, বাদে তাইন ঋণ মারইন, ও ঋণ লইয়া বাদে তুমারও কিতা করইন। এই হুন, অখন বেলেকালের ফাটাই অখন পয়সা দিলাইমু, বাদে আস্তে আস্তে মারমু, ইতা কি আর কেউ জানবো নি? ইউনিয়নের মাইনষে আর গেরামের মাইনষে নাম তো ফুটবো যে অমুকে দিছে 10 লাখ টেকা দি বড় বিশাল একটা নাম তো ফুটবো। হুনো বড় এই কামিল, আমি বুঝি না। আমি বুঝি না, কুন বেয়াক্কলে কুরবানি দে বাকি? ইতা জীবনে হুনছি না ভাইসাব। যদি ইতলা দেইন তাইন, তে তুমার কুরবানি অইবো কিলা বা? তুমার তৌফিক মান তুমি দিতায় বা। মানে আমার নাই 5 টেকা তৌফিক, আমি কিতা 10 টেকা লইতাম নি তাই? বাদে আস্তে আস্তে পয়সা দিমু, তো তৌফিক নাই, কিলা খা, তৌফিক তো আছেউ। পয়লা আস্তে আস্তে বাদে দিবায়। তুমরা যদি ক্যাশ পয়সা দিতায় পারো না, তে কও, বেলেকালার গেছে আমি সুবিধা করিয়া আইনা দেরাম, মাসে মাসে বেলেকালারে তুমরা পয়সা দিবায়, আমার লাগান অসুবিধা কিতা? ভাইসাব, আপনার বেলেকালা, আমরার নাম দেইন না জানো বেলেকালার গেছে। আমার যতখান আছে, কামিলে যে কথা কইছে আমারে, যে যতখান সামর্থ্য আছে ভাই, আমরা দিমু। আমি ডিসাইড করছি যে আমি পারমু বকরি একটা দিতাম, আমি বকরি একটা দিলাইমু ইবার। আমি তাত নাই। আমি তুমার ফাটাফাটিত নাই, আর বাকি আইনা গরু দেওয়া কিতাত নাই আমি। বকরি কিতা কয়? ওবা রো, ভাইসাব, আমি বুঝি রে বা। অনে মেজো ভাই, ইতা কিতা কও না? তুমি যদি মাঝখানে যদি তুমার নাম আলাইলাও, আমি আরো তুকারাম কই, তুমরা যদি গরু এটা লইলাও, আমার নামটা লইবেন তুমরা ওখানে। অনে দেখা যায় তুমি অনে আলাদা অই যাও আরো, বুঝলাম না ইটা কিতা। আলাদা নায় বে, আমার তুই বুঝতে অইবো না নি, আমার সংসার আছে না নি, পরিবার, আমার যতখান তৌফিকান মানে আছে, ওগুলা দিলাইমু আমি। হুনো রে ভাইসাব, বড় ভাইসাব, মেজো ভাইসাব, হুনো, আমার কথা বুঝো। আমরার তিনো ভাইর যেলা তৌফিক আছে, আমরা ও অনুযায়ী আমরা গরু লই। ই নাম ফুটাইবার দরকার নাই। যতখান আমরা পারমু, অতখানর ভিতরে আমরা গরু একটা লইয়া দেই, একটা লইতাম পারি, যদি একটা লইতাম পারি, আর যদি পারি আমরা তিনজনে তিনটা দিতাম, তিনটা দিমু। আমরা কিতা সকলর নাম দিতে অইবো না নি? না খালি ও আমরার এই ইতা কিতা মাতো তুমরা? তুমরা ইতা কিতা মাতো তুই? হিগে কয় দিলাইতো বকরি। তুই বকরি, তোর বকরি কমলে দিলে, তোর বউ ফুরুতা তুই চাইরগু, তোর বকরি একটার মাঝে তোর নাম দিলে অইবো নি? আর তুই কামিলে কিতা কস যে আরকজনের গরুর মাঝে তুই নাম হারাইতে? তুমরা কিতা মাতো বে? দুইওগুয়ে রুজি করো পয়সা। আপনে যদি 10 লাখ টেকা দি একটা কিনি লাই, 10 লাখ টেকা দি তো 10টাও কিনতা পারবো আপনে। এই নাম ফুটানি চাইরা কেনে, কুরবানি নাম ফুটানি লাগে নি? এখন কইলে তো আপনে বেজার অই যিবা বিলে, ফুরু ভাইয়ে দেখো আমার লগে তর্ক করে। ও মেজো ভাই, আমরা তো তাইনর লগে তর্ক যাইতাম না, তাইন তো তুমার আগর মাইন্ডো রইছইন এখনো। তাইন তো ই মাইন্ড দিয়া বারে যাইতে অইবো। ই নাম ফুটাইবার লাগি তো কুরবানি দিলে তো অইতো নায়। যে চায় না করে, তানোর জব্বারে না, জব্বারে কিতা করে না করে, ইটা আমরার দেখার বিষয় নি। ই জব্বারে সত্তারে ইল্লে করিয়া তে কিতা অইছে বা? আমি হিতারে কেনে ফলো করতাম কেনে? আমি আমার এবিলিটি অনুযায়ী আমি দিতাম অইবো। তে বড় ভাই সাব পাগল অই গেছইন কেনে? তাইন 10 লাখ টেকা দি বিশাল একটা দাম করিয়া আইবেন। আমি পারতাম না, ইটা পয়সা দিতাম। আমি ইতা বুঝতাম চাই না। আমি গরু চয়েস করিলছি, তুমরার হোয়াটসঅ্যাপো ছবি দিছি, তুমরা অখন পয়সা দিতে অইবায়। ভাই সাব, আমি নাই। আমি পারতাম না, ইটা দেখতে খাইতাম। এই, আমি আমার কথা বুঝ, তুমরা যে সময় দেশো আছলা, ই সময় আমি একলা দিছি না নি বে, বড় বড় টেকা পয়সা লকল। তুমরা আইজ থাকি 10 বছর আগ থাকি 3 লাখ, 4 লাখ টেকা দি দিয়া আরাম। অখন 2023, অখন তো 10 লাখ টেকা অইবো। আমি কইছি, অইতে বড় অইছে, কইরা জানি, মাতরা জানি। তুমি যেনে অউ যে কুরবানি ঋণ কইরা দেওয়াত গিয়া, তুমার বউ ফুরুতারে কাপড় দিতারছো নি ঈদর সময়? মাইনষে দেখের নি, বউ ফুরুতারে কাপড় দেরাম নি না দেরাম না, আর ইখান ভুলি গেছো নি বা? প্রতি বছর আইলে তো আর ইলা করতাম না, আর ইলা করতাম না। গত বছর কিতা অইছে মনো নাই নি? গত বছর তাইন ফুরুতাইনরে আর বউরে কাপড় কিনা দিতা না। কয়, "কুরবানি ঈদ অইতা লাগে না, কাপড় চোপড় লাগে না, ইতা রোজার ঈদো কাপড় লইন।" ও কথা তো কইরাম বা, ও কথা তো তানে কইরাম। তাইন নিজেও কইলা, "আর ইতা করতাম না, ইতা করতাম না।" অনে ইবারও সেইম মাত। বারা মাইনষে দেখের নি, কুরবানি আমি ঘরো ফুরুতারে কাপড় দিছি কি না আনছি, কুরবানি দিছি কত টেকার, ওটা মাইনষে দেখে, ওটা আমার দেখা। আমার মাত হুনউক্কা, ইতাতে ইয়া বারে যাউক্কা। ই আগর আমলির ই বেইনতি আপনার মাথাতে ইতা আলাউক্কা। বুঝছো নি? ই নাম ফুটানি, আর অমুকরে আর অমুকরে দেখানি, ইতা থাকি বারে যাউক্কা। আমরা তৌফিক মান দেই, তিনো ভাইয়ে দরকার অইলে তিনটা গরু দিমু, আমরা যদি পারি 1 লাখ টেকা গুটা, আমরা 1 লাখ টেকা গুটা দিমু একটা লইয়া। বা 50,000 টেকা দিতে পারি, আমরা 50,000 টেকা করি দিমু, তিনজনে তিনটা। তাইলে আমরা তিনো ফ্যামিলির সকলর নামও অই যায়, সবটা ঠিক অই যায়। এখানে আমরা মানুষ দেখাইবার লাগি আমরা দেওয়ার দরকার নাই। কামিল, তুই সুন্দর কথা কইছস। নিলে তো আমরা অইতো নায়। তো তুই তো সুন্দর কথা কইছস, ইটা বড় ভাইরে বুঝাইতো কে? আমরা কুরবানি অইলো হক আদায় করবার দরকার। ই বড় বড় দেখানিত গিয়া, ফুটানিত গিয়া, ফুটার দরকার আছে। আমার তৌফিক মান আমি দিমু, আমার তৌফিক অনে আছে 1 লাখ টেকা দিতাম, আমি 1 লাখ টেকা দিমু, আমি 10 লাখ টেকা ইটা কেনে লইতাম গিয়া? হুনো বড় ভাইসাব, ইটা মাথাত ইয়া আলাউক্কা। দেখানিত আমার দরকার নাই ভাইসাব। আমার তৌফিক মান আমি দিমু, আমার তৌফিক অনে আছে 1 লাখ টেকা দিতাম, আমি 1 লাখ টেকা দিমু, আমি 10 লাখ টেকা ইটা কেনে লইতাম গিয়া? হুনো বড় ভাইসাব, ইটা মাথাত ইয়া আলাউক্কা। বড় ভাই, সে আমার মাথা বিচ্ছু লইছে, ওটা পানি না দে। আপনার বয়স অইছে, আপনে বুঝার চেষ্টা করুক্কা। তুমরারে আসলে আসল কথা কইলে তো বেজার, তুমরা বউ অকলতে তুমরারে নষ্ট করিছে, তুমরা বউ অকলতে ইটা করতায়। তুই চাইস না, চাইস না, পানি দিয়ে যাগি, তুই ধরিয়া বড় অইছে মাত্র। অনে বউ আনতে রাইন নাই, কেন না হারাইও না, হারাইও না, বুঝছো নি কথা? এক মাতে আর মাতে না হারাইও না। তো তুমি আমি তো বুঝি না, বড় গরু কুরবানি দেওয়া লাগে। তুমি খালি এক মাত মাতো। ঈদর সময় তুমি তেরো না বউ, কিতা বউ ফুরতারে কাপড় তেরো না, ও তার ঋণ করো করি। ঋণ কইরা কিতা কুরবানি অয়নি? আমার ইনো নাম ফুটাইবার দরকার কিতা বা? ইখান আবার নাম ফুটানি কিতা? গরু তো আপনে কামিলে কইয়া গেল, 1 লাখ টেকা দি গরু কিনে দেওয়া যায়, হক আদায় করি। তে আপনে ফুটানি দেখাইবার লাগি, বুলে গাঁওর বড় বড় বিশাল একটা দিতাম অইবো, এই না সে না, ইটা কি জাত মাত আপনে? আমি বুঝি না। ইটা দরকার নাই, ইটা বনো বড় ভাইসাব। এই, বাপ দাদার নাম ধইরা রাখতায় না নিবি। হারা জীবন আমরা নাম ফুটাই, আমরা এখানে নাম ফুটাইবার লাগি কুরবানি দিতাম না, বড় ভাইসাব। আমরা এখানে নাম ফুটাইবার লাগি এই কুরবানি দিতাম না। আমরা তৌফিক মান কুরবানি দিতাম। মানে আমরা পারমু তিন ভাইয়ে 3 লাখ টেকা দি তিনটা দিতাম। অগু তো থাকুকা, ই 10 লাখ টেকার চিন্তা কইরো না কেন, ই ঋণ কইরা কামড়াই বড় পয়সা দিবার। বুঝছো নি? ইটা কামিলে যে কথা কর ভাইসাব, কামিলে যে কথা কর, আমার খেয়াল আছিল বকরি দিতাম। আচ্ছা, কামিলে যে কথা কর ছোট ভাই হিসাবে, তে গরু একটা আমরা ছোট মোটো দেখিয়া আমার পরিবারর লাগি শরিক থাকমু আপনারার লগে। ই আমি বিশাল বিশাল টিশাল ইতাত নাই ভাই আমি। ওটা তো তা করে বা, বড় ভাইসাব, আমার কথা বুঝো, তুমি আগর মাইন্ড দিয়া বারাও, বুঝছো নি? তোমার ই সত্তারর লগে লগ দেখাইবার দরকার নাই, জব্বারর লগে লগ দেখাইবার দরকার নাই। তোমার তৌফিক মান তুমি দেও। আমি অত কথা কইরাম, বড়। তোমার গেছে অনে 10 লাখ নাই, ওই যে তুমি অনে খালি মাতরায় এক মাত মাতরায় খালি তোমার 10 লাখ টেকা দি লইতায়। তোমার গেছে টেকা নাই, অনে তুমি কইরায় এই খরচ করি লইতায়। খরচ করিয়া কুরবানি অইবো নি বা? ইটা এখন কে বুঝাইতো বড় ভাইরে? তোমার ইটা মাতুন না, এই মেজো ভাইয়ে কইরা তাইন লইবা তোমার এই বেরিয়াটা লইবা তাইনর নামে। ওটা অইলো নি? ইটা তো তার বউর কথায় কর, বেরিয়ে লিত অথচ। আমি বুঝি না নি। আপনে কইবা খালি, খালি বউ টানইন কেনে? খাসলো ঠিক, টান মারি খাসলো ঠিক করুক। ইতার বা, ও তো তাইন তো, তাইন যেটা বুঝইন, আগর মানুষ তো। বয়স অই গেছে, বুঝাত নাই তো তাইন, আগর মানুষ তো, তাইন তো বুঝরা না। আগর দিন আর রইছে না রে কামিল, খো বড় ভাইরে, আগর দিন আর রইছে না। অনে হুনো বড় ভাইসাব, তুমি দেশো আছো, কুরবানি দিতা চাইরা তুমি তোমার হাতে, আমরা দুই ভাইয়ে দিমনে ফাটাইয়া, ও টেকার ভিতরে লইলিও গরু, দুইটা হোক আর তিনটা হোক, যত হোক, ও যত টেকা দিমু আমরা ফাটাইয়া, ওগুন্তর ভিতরে লইলিও, আমরা তৌফিক মান দিমনে আমরা ফাটাইয়া। বুঝছো নি? আর ই দেখা যে ঘুরে কইছো, ই ঘুরে কইরে ভাই দুঃখিত আছি, এই আমি পাররাম না, অনে লইতাম। বুলে আমার ভাইয়াইন্তে মানরা না। এতে তোমার ইজ্জত যাইতো নায়, বুলে আমার ভাইয়াইন্তে মানেন না, আমার ভাইয়াইন্তে কইছে আমরা এই গরু তিনটা লইতাম, ওলা দেখিয়া লইমু আমরা তিনটা ও অনুযায়ী। বুঝছো নি কথা? তোমার ইজ্জত যাইতো না দেয়। মানুষ দেখাইয়া এখানে কোনো লাভ অইতো না, বড় ভাইসাব। বুঝছো নি আমার কথা? কিতা কইতাম, অখন তো তুমরার আমি নিজেও জানি না। আমার তো শখের মাঝে পানি ঢাইলা দিলে দিও গিয়ে। আমার নামের মাঝে দিও গিয়ে পানি ঢাইলা দিলে। ইটা আগর মাইন্ড দিয়া বারাইও। বড় ভাইসাব, কুরবানি তো শখ নায় বা, কুরবানি তো শখ নায়। অখন তো পানি ঢালিলা। তে উচিত কথা কইলো ছোট ভাই, এখন কও পানি ঢালি দিল, এখন কও জল ঢালি দিল, আরো কতটা কইবা আপনে? বুঝলাম না আমি বিষয়টা। এখনো ভাইসাব সময় আছে ভাইসাব, বুঝছো নি? এবো 6 সপ্তাহ আছে ভাইসাব, চিন্তা করউক্কা আপনে। ই ফুটানি আর দেখানি, ইটা আমরার নাই। দেখানি চিন্তা ইটা মাথাতে ভাইসাব করবা করলউক্কা। বুঝছো নি? এই প্রতি বছর আর ঋণ কইরা কুরবানি দেওয়ার দরকার নাই ভাইসাব। ই নাম ফুটানি এখান থেকে বারাই যাউক্কা। নাম ফুটাইয়া কোনো লাভ অইতো না। গত বছর বড় একটা দিলা, দিয়া 6 মাস পর্যন্ত বাকি রইল। ইটা তো তাইন তো উতা করইন বা। আইয়া বাদে কুকাইন, ঋণ করইন, ঋণ কইরা বাদে কুকাইন আইয়া। ইতা কইরা তো কুরবানি অইতো নায় বা। তুমি তুমার তৌফিক মান কুরবানি দিতায়। আমিও তো বড় ভাই সাবরে ওটা কইলাম। এবার বড় ভাই সাব, আপনে আমরার বেয়াদবি মাফ করবা, আমরা আপনার লগে একটু রাগ করলাম, কিন্তু আসল কথা তো কওয়া লাগে। এক সময় তো না কইলে তো আপনে যেটা করিয়া আইরা ওটাউ করিয়া আইবা। এখন যে আমরা দুইজনে যদি, আমি আর কামিলে যদি না করি আপনারে, তে তো আপনে এখন গিয়া 10 লাখ টাকার বিচার একটা দাম করিয়া আইছইন গিয়া। আমি কইছি, ইখান তো তাইন বুঝতে অইবা, বড় ভাই তো ইখান বুঝতে অইবা। খালি বড় ভাই সাব বুঝাত না। বড় ভাই সাব জব্বারে আর সত্তারে দেখানি। আমি কইছি, ইটা তো নাম ফুটাইবার জিনিস নায় বা। যাই হোক, তুমরা এখন ছোট ছোট ভাই অকলতে যখন করায়, তে আর কিতা করমু, তুমরার কথা তো হুনা লাগবো এখন। আমরা বালা কথা কইরাম ভাই সাব, আমরা বালা কথা কইরাম। চিন্তা করিয়া দেখো, আমরা বালা কথা কইরাম কেনে? ঠিক আছে, যাই হোক, তুমরা যেলাখান করায়, ওলাখানউ দিমনে। তখন কিলাখান দিতাম, তুমরা আমারে কইয়া দিও, তুমরার কথা মতো আমি দিমনে। আমরা দিমনে। আমরার কথা অইলো, কামিলে অলরেডি কইছে আপনারে। আপনে 2-3 লাখর মাঝে দুইটা, আমরা লাগবো তিনটা। এখন 3 লাখর মাঝে আপনে দেখিলিবা তিনটা। আপনার একটা, আমার একটা, আর কামিলর একটা। এই তো ও 3 লাখ অই যায়। ই কিতার লাগি ভাই সাব আমরা যাইতাম আর দেখাই নাই। আমরা হক আদায় করবার দরকার। বুঝছইন নি কথাটা? আমরা তো ভাই সাব এই তিনো ফ্যামিলি আমরা মানুষ বাক্কা আছি। ই এক গরু আমরা তো অয় না। আমরা গরু ইয়ে তিনটা লাগবো। তে আমরা তৌফিক মান আমরা লইমনে গরু তিনটা। আমরা সকলর নামও অই যায়। আপনেও লইবানে, আপনেও লইবানে, আপনার আদি দেখিয়া শুনিয়া আপনে লইবানে, আপনার গেছে টেকা আমরা ব্যবস্থা করিয়া দিলাম। আচ্ছা। ওগু থাকি যাউক, বড় ভাই সাব, ওগু থাকি যাউক, আর গরু আপনে লইবানে, ও কুরবানির 1-2 দিন আগে লইন জানো, কেনে দেশো ইতা গরু উরু ইয়ে চুরি উরি অই যায়। একটু খেয়াল কইরা লইতে অইবো আপনার 2-1 দিন আগে। না, না, ইটা ঠিকউ কইছো। আর বড় ভাই সাব এখন জিও রইছে নাকি? তা আস্তা রাইত গরু ফর দিতা, এই না সেই না। ওই ঈদর আগর দিন, ঈদর আগর দিন লইবা। ঈদর একদিন বা 2 দিন আগে লইবানে, ওটাও থাকি যাউক তো। আর আচ্ছা, ঠিক আছে, ইটা আমি তুমরারে জানাইমু। আসলে আমি চিন্তা কইরা দেখলাম, তুমরা যেখান করায়, ইখান হাছাউ করায়। যে নাম ফুটানির লাগি তো গরু কিনা লাভ নাই, মানুষ দেখানির লাগি কুরবানি দিয়া লাভ নাই, তুমরা ছোট ছোট ভাইয়াইন্তে যেখান করায়, ইখান হাছাউ করায়। আমিও আসলে তুমার মাইনষে করা নানি যে তুমরার বাপ দাদায় আগে ওলাখান দিয়া গেছইন, অখন তুমরা তিন ভাই এত দিতায় নানি, ওটায় আরো গিয়া আমারও মাথা নষ্ট অই গেছিল। অখন তুমরা দুইও ভাইয়ে যেহেতু করায়, বুঝছি অখন তুমরার কথা ইখান ঠিকউ আছে। কুরবানি ঋণ কইরা দিয়া তো বাদে ঋণ তো আমিও কষ্ট কইরা মারতাম অইবো। ই নাম ফুটাইয়া তো দরকার নাই আসলে ইলান করার। আসলে আমিও কিছু সময়র লাগি আমার মাথা ঠিক আছিল না, তুমরার লগে রাগ গুসা করছি। তো ইটা বাদ দিলাইও তুমরা মন থাকি, আর তুমরার কথা মতন আমি কুরবানি দিমু রে ভাই। আর তুমরার লগে রাগ কইরা কথাবার্তা কইছি, তে মনো ধইরো না দুই ভাই, বুঝছো নি? জি না, বড় ভাই সাব, কারণ আমরা কোনো ইটা কিতাত নাই। আমরা তো আপনারে বুঝাইতাম চাইছি, মানে আপনে তো আপনার খালি উল্টা বুঝছইন করি, যার কারণে আমরাও আপনার লগে একটু রাগে গুসায় মাতা লাগছি। না, কামিল, তুইও, কামিল, আজকে তুইও বেশি একটু রাগ টাগ করছস ভাই সাবর লগে। বেয়াদবি করলিছস বেশি। আর ভাই সাব, আমার পক্ষ থাকি কামিলরে মনে মনে টানিও না ভাই। না, ঠিক আছে, ঠিক আছে। এখানে এই তুমরা যদি আমারে রাগ কইরাও বুঝাইতায় না, তে আমি তো বুঝলাম না নে। তে তুমরা বুঝাইছো, ভালা অইছে, ইখান তো হাছা। ই তুমার বেলেগ আলার গেছ থাকি পয়সা পাঠাইয়া কুরবানি দেশো নাম ফুটানির লাগি দিয়া বাদে তুমার বউ হুরুতারও কাপড় দিতাম পারি না, এর মাঝে ঋণ মারা লাগে, ইটা হাছাউ তুমরা বুঝাইছো রে ভাই, আমি অখন বুঝছি। তুমরা যেটা কইছো আমার ভালার লাগিউ কইছো, আর রাগ গুসা করছিলাম আমি বেজার নাই। আর তুমরার কথা মতন আমি দিমু, তে আর এই ভালা থাকো না কিতা সবার, রাখি দিও। জি, জি ভাই সাব, আমিও যাইতাম বারা। তো আর, ওকে ভাই সাব। ওকে, ঠিক আছে। রাখি দিই ভাই সাব, হ্যাঁ? আসসালামু আলাইকুম। ওকে, তে আর আমি জানাইমু নে তুমরারে। ওকে। ওকে, আসসালামু আলাইকুম। ওকে, ওয়ালাইকুম সালাম। ওয়ালাইকুম সালাম।